네, 안녕하세요, 여러분. 도도녀입니다. 네, 이번 시간에는요, 제가 저번에 떡말 소개를 올렸었는데, 이어서 인스 소개를 올리도록 하겠습니다. 그래서 오늘의 인스를 소개해보도록 하겠고요. 제가 1탄, 2탄으로 나누려고 했는데, 이미 떡말 소개를 1탄이라고 안 적고 올려버려서 그냥 인스 소개라고 제목 붙이도록 하겠습니다. 먼저 제가 인스가 그렇게 많은 편이 아니에요. 대략 이 정도 있고요. 한 박스를 꽉 채울 수는 있는 양이 준비되어 있습니다. 보시는 바에 따라서 지퍼백에다가 다 정리를 해놨고요. 먼저 맨 뒤에 있는 것부터 할게요. 먼저 이렇게 이런 두께가 있고요. 차례차례 소개를 해보자면 이거는 마트콘율 35,000원 캐릭박스고요. 제가 여기 베어가지고 이렇게 밴드를 붙여놨어요. 이런 식으로 구데타마랑 이렇게 핑크 캐릭터들도 있고요. 여기는 페코 캐릭터들 종류별로 놓은 건데 여기는 페코 아니고 여기 페코 이렇게 페코 인스가 있고요. 다음은 세일러문인데 이건 두 개 쓴 거고 나머지는 다 새 걸로 구성이 되어 있고요. 짱구 인스가 완전 많아요. 다른 사람한테 좀 받은 것도 있고 이렇게 3장 요런 리라쿠마도 이어서 보여드릴게요. 이런 식으로 구성이 되어 있고요. 다음은 스펀지밥 미니언즈 마멜이었나? 모르겠다. 미니언즈 또 있네. 여기 페코 이렇게 있고요. 살짝 큰 사이즈 세일러문. 이게 종합 캐릭터들. 여기도 여러 가지 종합 캐릭터들이 있고요. 도라에몽 종합 캐릭터. 완전 재질재질한 종합 캐릭터가 들어있고요. 여기까지는 이 두께로 마투콘율 35,000원 랜덤 박스 인스가 소개되었고요. 이제는 도무송을 소개하도록 하겠습니다. 도무송은 총 제가 3등분을 해서 나눠놨어요. 하나하나 소개를 해볼 건데 일단 이렇게 피카츄, 가오나시 이거는 마감용 투명했어. 세균캔 지방이 컵이 돌고래. 이거는 제가 지금 보여드리는 거 다 여기까지는 전부 다 그 다람쥐 샵에서 시킨 인스예요. 겨울왕국도 있고 이런 식으로 한 등분 보여드렸고요. 제가 이 영상은 편집하지 않고 그냥 올리도록 할게요. 2등분 이렇게 두께가 엄청나죠? 이거는 조금 다시 닫기가 좀 힘든데 이거는 살짝 위치 변화가 조금 있어요. 안전배송 도무송과 가오나시가 뒤에 또 있는데 짱구 도무송도 많아요. 컵이 이거는 다람쥐 샵에서 시킨 거. 이거는 마토콘율에서 시킨 거예요. 가오나시 도무송. 이거는 그냥 저희 동네 동그리 인스 전부 다 모아놓은 거예요. 어머. 이런 식으로 집신도 짝이 있지만 너는 아니다. 이런 인스가 있고요. 이거는 2등분인데 2등분 한 거. 이게 두께가 엄청 나가지고 이거 채우기가 조금 힘들어요.
이 정도면 대충 쳤다고 봅시다. 마지막 3등분 두께는 이 정도. 이거는 까만 너구리 거. 까만 너구리님, 니꺼 왔죠? 선물이구나. 선물. 이거 누구 건지 모르겠어. 땡큐, 사랑해. 히트다, 히트. 마넷에서 시킨 거. 심장 하나 되지. 잠시만요. 제가 이거 어제 정리를 다 해놓은 건데, 살짝 뒤죽박죽인 게 또 있네요. 요 인스가 조금 많구나. 요거 아마 마토코님이 거였나? 이런 식으로. 이런 네모난 거는 제가 진짜 다 아끼는 거고, 이거는 그닥 아끼는 건 아니에요. 이거 뺐고, 이런 식으로 있고, 슬기로운 생활. 이거는 알파카랑 동그리 인스. 동그리 동물종이구나. 이런 식으로 구성이 되어 있고요. 이것도 살짝 대똥매래. 이렇게 마감용 도무송이 3등분이 되었고요. 다음은 사이즈 조그만 것부터 보실게요. 이렇게 제가 집게에다 포장을 해놨고요. 마토꼬녀님 네이클러버. 마토꼬녀님 사람. 이름을 잘 몰라요. 이건 누구 건지 모르겠지만 켈리 레터링스. 이것도 마토꼬녀님 거. 이것도 다 고양이는 마토꼬녀님 거. 색깔별로 있어요. 이건 잘 모르겠고, 이거 마토꼬녀님 거. 이게 다람쥐샵님 거구나. 다람쥐샵. 이것도 다람쥐샵 아이스크림. 제가 인스 가장 많이 시키는 데가 다람쥐샵이고요. 거기가 가장 좋은 것 같아요. 근데 마토코녀님 것도 꽤 많아요. 아직 블로거님 있으니 시켜본 적은 없는데 있어요. 이렇게 마토코녀님 것 세일럼도 있고요. 이런 식으로 꽃도 있고. 아이스크림. 저 이거 진짜 좋아해요. 빨간 맛. 별자리. 저 이거 진짜 좋아요. 제가 가지고 있는 인스 중에 이게 제 1위입니다. 탑 1위. 이거 너무 귀엽다. 도라에몽. 이게 탑 2위예요. 이거 두 개가. 그리고 잠시만요. 제가 오늘은 일부러 편집을 아예 안 하려고 일시정지랑 그런 것도 다 하지 않겠습니다. 그리고 여기에는 제가 좋아하는 인스만 들어있어요. 이게 여기에 블로거님께 있는데 크림피치님께 있어요. 근데 요거는 제가 좋아하지는 않는데 길이가 맞아가지고 넣어놓은 거고, 이거 두 개도 길이가 맞아서 넣어놓은 거예요. 고양이랑 강아지도 있고요. 이거 크림피치님 인스예요. 진짜 종류가 너무 예쁜 것 같아요. 이런 거 민트 색깔빛도 있고 초록색. 마토코님 거였죠? 이거 제가 진짜 좋아하는 거. 여기 다 마네님 것만 놔뒀어요. 이 펭귄이랑 이 하트는 제가 인터넷에서 주문한 거예요. 앨리스랑 등등 많아요. 제가 진짜 좋아하는 것들만 놔뒀고요. 이거는 넣을 때 진짜 나눠가지고 넣어야 돼요. 잘 안 들어가더라고요.
제가 올투명 인스들 놔뒀잖아요. 여기에다가 올투명 인스들은 지퍼백을 다 안 닫고 그냥 놔둔 거예요. 마감용이나 종이 인스들은 그냥 꼭 닫아놔요. 이렇게 넣고요. 다음은 두께 이 정도고요. 진짜 얇게만 넣어놨어요. 이렇게 그립밥 있는 거 레터링이랑 이것도 마토코뉴님 거죠? 이런 식으로. 이거 원래 보라색인데 파란색으로 나와요. 원래 보라색입니다. 마토코뉴님 건가? 이거 너무 예쁜 것 같아요. 다람쥐 사진님 거. 전 이런 거 좋아해요. 근데 제 탑에는 안 들어가고 이게 제 탑 3입니다. 다음은 두께가 진짜 많아요. 이거 진짜 많이 넣어놓은 거예요. 이거는 유리 엄마님 거고 이거 다람쥐 샵. 아 이거 죄송해요. 죄송. 이거 햄스님 거예요. 햄스님 거. 앞에 올투명 햄스 있었잖아요. 그거 여기 햄스라고 적혀있네. 햄스님 거. 죄송합니다. 까만 너구리님 거. 이거는 100% 다람쥐 샵님 거예요. 이건 제가 주문한 거예요. 이것도 다람쥐 샵님 거인 것 같은데. 이거 빨간 맛이죠 이게. 마카롱인스가 꾸미손님 거. 구데타마가 2장. 다람쥐샵님 거. 여기부터는 펀앤조이님 거 제가 한 장씩만 있는 거 놔뒀어요. 여기는 캐릭. 이거 제가 죄송해요. 이거 제가 그 크리스마스 때 누구 안 주고 놔뒀다가 크리스마스 때 그 크리스마스 이브 날에 이거 가지고 수분 꾸며가지고 크리스마스로 해가지고 수분 꾸미려고 지금 아껴서 놔뒀어요. 페코. 이걸로 제가 수분 진짜 이쁘게 잘 꾸며요. 잘 꾸미는 건 아니고 많이 꾸며요. 이런 것도 있고요. 중복 이거 레터링 인스. 이거는 다 마토코뉴님 거예요. 다람쥐 샵님 거 아니나? 까만 너구리 샵님 거. 이렇게 있고요. 제가 인스 뭔지 아직 1년도 안 됐는데 이렇게 많은 거 보니까 갈수록 이제 인스가 많아질 것 같네요. 다음은 이거 진짜 얇게 보관하고 있어요. 진짜 두께 별로 없죠? 별거 없어요. 안 빠져. 됐다. 여기에는 제가 별로 좋아하는 인스가 별로 없어요. 이거랑 일단 이런 거 있고요. 이거 왜 여기가 있지? 이거 까만 너구리 샵님 건데 이거 진짜 좋아요. 이게 탑 5 안에 들어가요. 이것도 귀엽고 이것도 귀여운 것 같아요. 다람쥐 엄지공주. 이건 다람쥐 샵님 거. 다람쥐 샵. 이것도 다람쥐 샵님 거. 이거 아마 다람쥐 샵님 거일 거예요. 자세하게 잘 모르겠습니다. 어머. 지금 상당히 조금 말이 많이 꼬이는 것 같네요. 이제 마지막이 다가온 것 같아요. 잘 안 집혀. 이건 제가 지퍼백에다가 따로 보관을 안 해요. 너무 사이즈가 커가지고. 이것도 제가 아까 그 다람쥐 샵님 거랑 같이 해가지고 크리스마스 특집으로 올리려고 생각 중입니다. 딸기가 2도 안에 있네요. 다람쥐 샵님 거. 레터링. 이거 너무 아껴요. 이거 제가 이게 진짜 많아요. 보시면 색깔별로 진짜 많거든요. 초록색, 이거 파란색, 이거 너무 마음에 들어요. 이거.
다람쥐샵님 거. 여기가 빨간 맛 그 레드벨벳 5종이었어요. 이게 여기가 포도, 제가 누구 건지 잘 모르겠는데 이 여기가 슬기였나? 아 슬기였나? 아, 뭐, 이걸 까먹었어. 아이린이 누군지 잘 모르겠어요. 이 포도 한번 보여드릴게요. 잠시만요. 일단은 대충 이렇게 구성이 되어 있고요. 일시정지 하고 싶어. 여기가 제가 여기다가 제가 꾸민 수봉을 놔두는 데인데 잠시만요. 보시면 여기 있다. 아까 꾸민 건데 얘예요. 이거 아까 빨간맛 5종에 있었던 겁니다. 네 여러분 그러면 여기까지 제 인스 소개였고요. 구독과 좋아요 많이 눌러주세요. 그리고 오늘 영상 업로드가 2개가 될 건데 일단 하나는 이거고요. 제가 이따가 오늘 방을 바꾸기로 했어요. 제가 침대하고 책상하고 따로따로 있거든요. 그래가지고 저도 침대하고 책상하고 부모님께서 붙여주시기로 해가지고 방을 옮길 거니까 그때 방 소개 한번 영상 올릴 수 있으면 올리도록 하겠습니다. 그럼 안녕.